윈도우 로그인을 암호 입력하지 않고 자동 로그인에서 사용하기. 윈도우 로그인을 암호를 입력하지 않고 자동으로 로그인하는 방법을 알아보겠습니다. 시작을 누르고 설정을 누릅니다. 단축키로 키보드에 윈도우 키와 영문 I를 동시에 누릅니다. 그럼 설정 화면으로 진입이 됩니다. 계정을 누릅니다. 로그인 옵션을 누릅니다. 암호에서 우측 설정 메뉴를 누릅니다. 변경을 누르고 없을 경우에는 추가를 누릅니다. 현재 컴퓨터에 암호를 입력합니다. 자동으로 로그인할 새 암호를 입력합니다. 다음을 누르고 마침을 누릅니다. 암호를 설정할 경우 암호 만들기로 동일하게 입력합니다. 암호를 설정하고 마침을 누릅니다. 윈도우 키와 영문 R 키를 동시에 누르면 실행창이 나옵니다. 실행창에서 NetPL 위즈를 입력하고 확인을 누릅니다. 사용자 이름과 암호를 입력해야 이 컴퓨터를 사용할 수 있음 체크박스를 확인합니다. 체크박스가 없을 경우 영상 더보기를 참고하셔서 파일을 다운로드합니다. 파일을 압축을 해제합니다. 세 번째 폴더를 진입합니다. 자동 로그인 보이게 활성화 레지스트리를 두 번 클릭합니다. 얘를 누른 후에 레지스트리에 추가합니다. 창을 종료하고 NetPL 위즈를 다시 입력하고 확인합니다. 체크박스에 체크가 되어 있으면 체크를 해제합니다. 해제를 하고 적용을 누릅니다. 자동 로그인할 암호를 입력하고 확인을 누릅니다. PC를 재부팅하면 자동 로그인이 완료됩니다. 레지스트리로 자동 로그인 설정하기입니다. 다운로드 받은 1번 폴더를 확인합니다. 암호 자동 로그인 레지스트리 파일을 선택하고 우측 편집을 누릅니다. 레지스트리의 경로를 확인할 수 있습니다. 디폴트 유저네임에서 사용자 이름을 수정합니다. 디폴트 패스워드에서 암호를 수정합니다. 수정이 완료되면 파일을 누르고 저장을 합니다. 수정된 레지스트리 파일을 두 번 클릭합니다. 확인을 누르면 적용이 완료됩니다. 배치 파일로 자동 로그인을 설정하기입니다. 두 번째 폴더에서 자동 로그인 배치 파일도 같은 방법으로 수정합니다. 해제를 할 경우에는 해제 파일을 사용하면 됩니다. 수정이 완료되면 파일을 누르고 저장합니다. 수정된 자동 배치 파일을 선택하고 마우스 우측 관리자 권한으로 실행합니다. 그럼 자동 로그인 설정이 완료됩니다. PC를 다시 시작합니다. 암호를 입력하지 않고 자동 로그인이 완료되었습니다. 도움이 되셨으면 구독, 좋아요 부탁드립니다. 감사합니다.